วัสดีครับพี่น้อง มื้อนี้ก็คือเก่าเลยพี่น้อง ลุกขึ้นมาตอนตี 2 ครับพี่น้อง คือตื่นเดิกแท้ติ การดื่มกาแฟเป็นอันตรายต่อสุขภาพ บ่เหมาะกับคนที่มีโรคมีภัยหลายพี่น้อง เช่นว่าเบาหวาน ความดัน ก็ฮู้อยู่ แต่ว่าดื่มคือเก่าล่ะพี่น้องเอ้ย มันเคย ตี 2 แต่ว่าที่จริงอันมื้อนี้ไปกรีดยางพี่น้องเอ้ย แต่ว่าพักก่อนพี่น้อง เพราะว่ารู้สึกเมื่อยมื้อนี้ เฮ็ดเวียกกลางเว็นหลาย ทำงานกลางวันมากไปกลางคืน ตอนกลางคืนมันเลยง่วง มันเลยเมื่อย ที่จริงผมลุกตี 1 ตี 2 เลยพี่น้องเอ้ย ไปกรีดยาง มืดแน่เนาะพี่น้อง บ่แม่นภาพลักษณ์วิญญาณหลอนเด้อพี่น้องเอ้ย ตาแก้วก็มาสวัสดีพี่น้องก่อนสิปีใหม่ ถือโอกาสสวัสดีทั้งสองครับพี่น้อง วันส่งท้ายปีเก่า ธันวาคม โอ้ มันธันวาคมนี่ 31 เนาะ บ่ทันฮอดกะสวัสดีไปก่อนนะพี่น้องเอ้ย เดี๋ยวฮอดมื้อมันกะ บางทีมันอาจสิมีงานเวียกอื่น งานอื่น เวียกอื่นไปเฮ็ด กะปีใหม่นี่บอกไปก่อนเนาะพี่น้องเอ้ย ในวาระดิถีปีใหม่นี่กะขอให้พี่น้องอยู่ดีสบายเด้อครับ ตาแก้วกะอยู่คือเก่าล่ะ อยู่บ้าน ทำการทำงานกรีดยอกกรีดยางไปคือเก่าล่ะ โอ้ย คือฮ้อนแท้ โอ้ย คงแม่น เอาถ้วยกาแฟไปวางไว้ใกล้กองไฟพี่น้อง มันเลยฮ้อน บ่แม่นกาแฟฮ้อนแล้ว บัดถ้วยฮ้อน ในวาระสิปีใหม่สิมา ขอให้พี่น้องอยู่ดีสบาย ร่ำรวย ร่ำรวย ปลอดโรคปลอดภัยจากโรคภัยต่างๆ เด้อครับ เงินไหลนอง ทองไหลมา คือเพิ่นว่าล่ะครับ ก็ให้ฮักกันแพงกัน ปีใหม่ปีเก่าก็อย่าไปฉลองหลายเด้อพี่น้องเอ้ย มันเป็นหยังติ แม่นแล้วเจ้าคนบ่มักฉลองติ ก็แม่นอยู่ครับ ปีใหม่ปีเก่าคือเก่าล่ะพี่น้องเอ้ย ถ้าเฮาทำตัวดีมันก็ดีคือเก่า ถ้าทำตัวบ่ดีก็บ่ดีคือเก่าล่ะพี่น้อง ให้ฮักแพงกันไว้ มีความสามัคคีกันไว้ในหมู่ชุมชน หมู่บ้านและชุมชน โอ้ พอปานพยาบาลติแท้ติ บ่แม่นพยาบาลแล้วครับ อายุเกินละ 60 อะ บ่มีสิทธิ์สิเป็นพยาบาลเป็นหยังอีกล่ะพี่น้องเอ้ย จั่งซี้ล่ะครับ สาผู้เฒ่า แต่ก่อนนี่ว่าแต่พ่อแต่แม่ ลุกแต่เช้าแท้ นอนพักผ่อนมีหยังติ มันถืกเจ้าของเบิดล่ะครับ แต่กี้สิไปไฮ่ไปนากับพ่อ พ่อซาวหาแว่นตา ว่าอีพ่อ โอ้ย พ่อถาม เออ แว่นตากูไปใส่สู โอ้ย เจ้ามันรีบเลย แต่มันเป็นตาเถื่อน อีพ่อก็ว่า เออ เดี๋ยวมึงก็เห็นดอก ว่าซั่น เห็นแล้วครับ เจ้าของก็ใส่แว่นตาละบาด อันผู้เฒ่า เฮาเคยว่าผู้เฒ่ามันสิเข้ามาหาของเบิดล่ะพี่น้องเอ้ย เฮาเคยว่าเพิ่น ว่าพ่อว่าแม่ สักมื้อเฮาก็พ้อ เฮาก็เห็นคือเก่า เพราะว่าเฮาสิได้เป็นวัยผู้เฒ่าคือเพิ่น แต่กี้ผมก็บ่คิดดอกพี่น้อง บัดถ้ามัน กาลเวลามันพาเป็น เป็นเพิ่นแล้ว บ้านกู ปีใหม่ก็อย่าฉลองหลาย วัยรุ่นก็ดี เก็บเงินเก็บทองไว้ สร้างเนื้อสร้างตัว หลงระเริงในว่าละ ในเศรษฐกิจแนวนี้ บ่ดีล่ะ เศรษฐกิจย่ำแย่ พี่น้อง ขายยาง ที่จริงมื้อวานผมขายยาง ราคายางก็ตกต่ำพี่น้องเอ้ย 18 บาทกว่าหนึ่ง ตะกี้ราคา 80 เดี๋ยวนี้เป็น 18 ได้พี่น้อง บ่คือเก่า มันกลับกันล่ะ จะเป็นนำอิหยังล่ะ เป็นนำผู้จุดๆๆ นั่นล่ะคือ เป็นนำผู้อันอยู่สูงๆ อยากตายบ่ติ บ่ได้ว่าไผเด้พี่น้องเอ้ย บางทีก็ดื่มกาแฟอาจสิดื่มหนักแหน่จักหน่อยล่ะ บางมื้อก็สามสี่ซองพุ้นล่ะ คือเฮ็ดจั่งใด มันเคยชินล่ะ ตื่นยามเช้ายามกลางเว็นก็กินเนี่ย กินแล้วก็นอนเซย บ่มี เป็นเพื่อนน้ำตาลเจ้าของจ่อยล่ะคือ สวยจังหน่อย โมง 2 โมงเอาอีกได้บาด นมกล่องมืดเลยเนาะพี่น้องเอ้ย ผู้อยู่ทางไกลกะคิดฮอดเบิดทุกคนเด้อครับพี่น้องเอ้ย ตาแก้วกะคิดฮอด ปีใหม่นี่กะขอให้เพิ่นอยู่ดีมีแฮง จักสิเว้าอิหยังล่ะ เว้าบ่เก่ง แต่ด้วยการอารมณ์คิดฮอดเลย มาสวัสดีปีใหม่พี่น้อง มีสรุปๆ แล้วก็รักษาเนื้อรักษาโต รักษาสุขภาพ ให้แข็งแรง ฮักกันแพงกัน มีความสามัคคีกันแหละพี่น้อง เท่านั้นตัวเนาะ คำเว้าเนาะ เฮาบ่แม่นผู้ช่างเจรจาเสวนา เอามุมกล้อง โทษเด้อพี่น้องเอ้ย กล้องฮ้อนแท้เนาะบาด ฮ้อนหยังเนาะ ฮ้อนไฟนี่แหละ ตามภาษาผู้เฒ่าล่ะ อยู่งอแงไปซะละ แม่บ้านว่า เฮาก็มาเขาจะเฝ้าหนึ่งเด้อ ว่าซั่น ดังไฟเล่น ดังไฟผิงเท่านั้นละเนาะพี่น้อง สิว่าหนาวก็แม่น สิว่าบ่หนาวก็บ่ปานใดดอก มื้อนี้ก็ดี อากาศ หรือมันอยู่ในกอง ใกล้กองไฟบ่ เลยบ่หนาว ครับ คิดฮอดทุกคนนะครับ ฮักกัน แพงกัน สามัคคีกัน การทำงานกะขยันขันแข็ง เก็บเงินเก็บทอง เท่านั้นแหละเนาะครับพี่น้องเอ้ย เพื่อชีวิตของเฮา และชีวิตผู้อยู่รอบข้าง การทำงานคือการได้เงินมีเงินแหละเนาะ ได้มาแล้วก็รู้จักมัธยัสถ์ประหยัดใช้ให้เป็น บ่กินเหล้าเมายาเท่านั้นแหละเนาะครับพี่น้องเนาะ ครับ เท่านั้นแหละครับพี่น้อง ครับ สวัสดีครับ ไปก่อนนะพี่น้อง